ขอกราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยม สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ และเจริญปอน ญาติโยม ญาติธรรมสาธุชนตี้ได้ติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด วัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว หรือต้านเจ้าทิตะสิปโป และมีหลายๆ เฟซบุ๊กตี้ญาติโยมฟังแล้วก็กดแชร์ส่งสัญญาณต่อๆ กั๋นไป รายการนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ กู้เจ๊า กู้เจ๊า 6 โมงป๋ายสักหน่อย เถิง 7 โมงโดยประมาณ ก็จะได้ฟังเสียงธรรมจากตุ๊ลุงในวังแจ้ว แจ้ว แจ้ว เป๋นประจ๋ำตึงวันตึงวัน ฮ้องลุกพ่องเนาะ วันนี้ก็เป๋นวันสุดสัปดาห์ อดเอาเน่อ เยียะก๋านแหมวัน ก็วันพูกก็จะได้พักละ ลุกเน่อ ลุกกั๋นได้ละเน่อ ใผยังบ่ลุกเตื้อ 6 โมงป๋ายละเน่อ ลุกได้แล้ว ลุก ลุก แต่เจ๊า ต้านเจ้ามหาประสิทธิ์ฮ้องละกำละ 5 โมงป๋าย 6 โมง เป่งลึเป่งลึงละเน่อ นกหนูก๋าไก่สิงสารสัตว์ ลงกอนลงฮาง ออกแหล่งออกคอกเซาะว่าหากิ๋น เฮามนุษย์เดินดิน จะไปเมาหลับเมานอนเน่อ ยกเว้นปี้น้องตี้เปิ้นเยียะก๋านเมื่อค่ำยามคืน ปิ๊กมาก็ต้องพัก แต่สำหรับต้านตี้พักกั๋นตั้งแต่ตะวาเมื่อแลง บ่าเดี่ยวนี้หมดเวลาละ ลุกได้ละ เป๋นเวลาตี้ภาคจะต้องทำงาน ภาคก๋างวัน ก็ลุกกั๋นได้ ลุกมาก็อาบน้ำอาบท่า ไหว้พระนบธรรม นั่งจิบกาแฟกา นั่งวางแผนกึ๊ดก๋านหยังกา ตี้เฮาจะทำกั๋น ก็ทำกั๋นไป ขอขอบคุณเน่อ กับเจ้าของเฟซบุ๊กทุกๆ ท่าน บ่ว่าจะเป๋นตุ๊เจ้าบ้านนอก ทิตะสิปโป ต้านเจ้า ตุ๊เจ้าหลวง วัดศรีรัตนมงคล ร้องยาว ต้านเจ้าได้ลิงก์สัญญาณหื้อญาติโยม หื้อเปื้อนในกลุ่มได้ฟัง แล้วก็เป๋นผู้ตี้อนุรักษ์ ปื๊นบ้านล้านนาเฮาตวย ก็ขออนุโมทนาขอบคุณตวย วันนี้มาฟังกั๋นในเรื่องของพระธรรมเตสนา ตุ๊ลุงก็ได้เอาธรรมก้อมธรรมเรื่องตี้มันบ่ยาวมาเตสน์คั่นไปก่อนเนาะ หลังจากตี้เฮาฟังหมู่หินจบกั๋นไปเรียบร้อยละ วันนี้มาฟังธรรมเรื่องวิสูตรปัญหา วิสูตรปัญหา มันจะมีปัญหาอันใดอันหยังพ่อง ก็เจิญญาติโยมตังหลายติดต๋ามฮับฟัง แล้วต๊ายรายก๋านก็ต๋ามปกติ จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า สนทนายามเจ๊ากับญาติโยมตังหลายเน่อ ต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นไปก่อน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัสสิวิสุตันติ อิตังธัมมเตสะนัง สัตถา เจตะวะเน วิหะรันโต ภิกขุง อารัมภะกะเถสีติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ มีศีลหนุนบ่ขาด บ่ประมาทตังตาน จุ่งแป๋งใจ๋บานจื้นจ้อย ตวยต๋ามถ้อยกำธรรม ใส่ใจ๋จ๋ำแต่ต๋น ติดสืบสนตวยไป บัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูเก๊าแก่โลก ดับตุ๊กข์โศกภัยมาร พงสำราญยังอยู่ในแก้วกู้กุฏิ ภิกขุมีมวลหมู่นั่งเฝ้าอยู่หลายลำ พระต๋นงามวิเศษ ก็ผาลบเหตุต๋ามมีดังบาลีบทเก๊า อันว่าอัสสิวิสุตันติ ดังนี้เป๋นต้น กิละดังเฮาได้ฮู้มา ยังมีพญาต๋นนึ่งใส หากเลี้ยงงูปิดไว้สี่ตั๋ว ปูนดีกั๋วจะใจ๋จะมีปิดกล้าเหลือหลาย ตอดคนต๋ายมวยมาง บ่หลอกค้างคนใด งูปิดไว้ตังสี่ มีจื้อกรี้นำหน้า ตั๋วนึ่งจื้อกัฏฐมุขะ ปิดยาหลายแหล่ ตั๋วถ้วนสองมีปิดแผ่เหลือหลาย มีจื้อหมายบอกไว้ว่า ปูติมุขะนั้นไส้ควรอาม ตั๋วถ้วนสามนั้นโสด ปิดบ่โหดเปิง มีจื้ออัคคีฮ้อนไหม้ ตั๋วถ้วนสี่นั้นไส้ปันหมาย จื้ออัสสิมุขะปิดหลายใจ๋จา ต๋นเจ้าฟ้าปุเร เลี้ยงงูปิดมีนั้นไส้ เปื้อเอาไว้ขบตอด โจ๋รฮ้ายมอดกวนเมือง หื้อได้เครื่องต๋ำก้อย คนใหญ่น้อยปุรี ต่างยินดีตั๋วดาว สาธุเซ้าเจยบาน ว่าโจ๋รใจ๋หันไม้บาด บ่มาปาดราวี ได้สวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด ต๊าวห่อใจ๋ธิราช เตี้ยงฉลาดเหลือหลาย คนญิงจายมวลหมู่ จากล่าวอู้ยอกุณก็มีหั้นแลนา อเถกาติวะสัง ยังมีในวันนึ่งไส้ เขายับได้จายโจ๋ร มันหากกวนและขวีลักเข้าของมีมวลหมู่ นำมาสู่หอจันทร์ แล้วไขปันบอกกล่าวหื้อฮู้ข่าวต๋ามกำ เต๊าหอกคำยศอาจ ก็โอกาสจะถามยังจายลามหนุ่มเนาว่า สังอวดกล้าถือดี ศีลเจ้ามีนั้นไส้ เอาไปไว้ในจา อทินนาลักของศีลเจ้าหมองหม่นเศร้า จุ่งบอกเล่าไขมา หากว่ามุสาจุหลอก จักถูกหอกตั้งหลัง มึงอย่าหวังแล่นลี้หลบไปตี้ตางใด จายใจ๋ใฝ่จ๋นกล้า ก็ไหว้เจ้าฟ้าหอกคำ แล้วไขกำบอกเล่าว่า ข้าแด่เจ้าเหนือหัว อันว่าตั๋วแห่งข้าเป๋นโจ๋รกล้าดีหลี ได้ลักขวีจ่องหอย ลักของใหญ่น้อยเข้ามาตี้นั้นนา เต๊าเจ้าต๋นเป๋นเก๊าเจ้าเมือง โกธาเคืองคิ้วโขด พิจารณาโต้ษต๋ามราย โต้ษมันหลายบ่น้อย ควรไปปล่อยโจ๋รจู เปื้อหื้องูขบตอด ได้มวยมอดเป๋นผี เจ้าปุรีธิราชก็หื้ออำมาตย์ต่างต๋น นำจายโจ๋รถอยไร้ไปปล่อยไว้บัดเดี่ยว อำมาตย์เร็วบ่จ๊านำโจ๋รกล้าไปสู่ยังตี้อยู่งูหลวง ตี้ปื้นข่วงผาสาท งูก็เหลือเลื่อยลาดผันพาย มาหวานใจ๋ฮัดกอด เสียงดังออดออด ฟู่ฟ้าดังจักว่าขบต๋าย มันสั่นระสาย ลายแหล่เหื่อย้อยแผ่ตังตั๋ว ตกใจ๋กลัวกระด้าง ตี๋นมือข้างนิ่มเซา ก็มิหันแลนา ตะตา ในกาละนั้นนา ยังมีปุโรหิตาผู้ใหญ่มาหันใส่โจ๋รฮ้าย มีก็งูปาดไปวันตั๋ว ปุณดีกลัวใจ๋น้อย จึงกล่าวถ้อยจะถามว่า ดูราจายรามหนุ่มเนา เจ้ามีโต้ษกล้าสันใด เต้าห่อใจ๋ยศใหญ่ จึงยับใส่กังกา หื้องูมากา หื้องูมากอดวัน จุ่งไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมี จายกาลีบาปเศร้า ก็บอกเล่าไขจา หื้อปุโรหิตาผู้ใหญ่ฮู้แจ้งไขว่ จูประก๋านเหิงเมินนานใจ๊จา โจ๋รผู้กล้าปาลา พิจารณาต๋ามเหตุก็ฮู้จิตเจตคะนิงใน จึงลูบงูไปบ่ขาด ก้อยลูบลวาดกำดู ส่วนว่างูนั้นใส่ถูกลูบไล้หลายหน ก็เกยกับคนหลายหลาก มันจึงหมายออกจากโจ๋รฮ้าย กันว่างู คายหมายออกจากใจ๋ ใจ๋สอกอกกาลี ก็รีบหนีบ่จ๊า แล่นจักว่าหายไป ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า คนตี้อยู่เฝ้าเล็งหันเขาปากั๋นไปสู่ยังตี้อยู่หอคำ รีบไขกำบอกกล่าวหื้อต้านเต้าพญาว่าบัดนี้นา โจ๋รกล้าได้บ่ายหน้าลักหนี เต้าปุรีธิราชโขดขนาดเหลือหลาย จึงปันหมายกล่าวถ้อยว่า หื้อพวกน้อยใจ๋ใฝ่ติดต๋ามโจ๋รไปอย่าจ๊า กันตันหื้อฆ่ามันต๋าย เขาตังหลายมวลหมู่ก็แล่นสะสู่แสวงหา ยังใจ๋ปลาบาปใบ้ต๋ามพุ่มไม้หิมตาง ต๋ามดงขวางแม่น้ำในเถื่อนถ้ำดงนา ส่วนโจ๋รใจ๋หาญนั้นใส่กั๋นออกได้ผายผัน รีบเร็วปันหนีกว่า ดันลัดป่าดงนา ก็ปาใส่เกหา เฮือนห่างตั้งอยู่หว่างดงไพร ผ่อไปในมองเปล่าบ่มีเล่าอันใดสักอัน แล้วผายผันดันสอดผดไปรอดหน้าผา มีไม้นิโครธร่มนาใหญ่กว้าง นกอยู่สังหลายลาม ดอกไม้งามหอมหื่น เป๋นตี้จื้นเอาใจ๋หอม ไปไก๋หลายแล จึงไปแว่ยังจอด หื้อหิวหอดหมายหาย ลมแรงแฮงหลาย สะซ้อยก็อ่อนหมอยหลับไปก็มีหั้นแลนา ตะตาในกาละนั้นไส้ พวกคนใจ๊หลายลาม อันติดต๋ามตวยไต่ ก็มาปะใส่ยังใจ๋ นอนอยู่ได้จิ่มข้างตี้ผากว้างเปียงดี ฮ่มไม้มีเฟยหนา จึงใค่จะกล่าวจี๊ หื้อฮู้ถี่ต๋ามราย ว่าดูราจายเหย หนุ่มเนาเต๊า เป๋นเจ้าหอจันทร์ มีใจ๋หวั่นคิวโขด ใส่ยังโต้ษจนจู ใจ๊หื้อตู๋มวลหมู่ ยับไปสู่หอคำ หื้องูเห่าดำปิ๊ดฮ้าย มาตอดปายขบหัว หากมึงกลัวอย่าจ๊า หื้อบ่ายหน้ารีบหนี จายกาลี ใจ๋ถอยได้ยินกำถ้อยจ๋าไข ก็เร็วไวหนีกว่า ดันเข้าป่าดงนา เหิงเมินนานบ่จอด ต่อเต้ารอดปะใส่ยังเมืองใหญ่ปุรี รุ่งเรืองดีบ่น้อย ดูจื้นจ้อยเจยบาน สุขสำราญหลายหลาก มีแม่น้ำกว้างหามาก เกิดขวางไหลขั้นกลางเอาไว้ แล้วยังมี แถมเมืองนึ่งใส่ฝั่งนา คนโลกหล้าญิงจาย มีบุญหลายมากกว้าง จึงจักได้ไปอยู่สังดีหลี คนบาปมีนั้นโสด กรรมตั๋วโหดสร้างไว้ จักข้ามไปได้นั้นยาก ย้อนวิบากเขขา จายนั้นพิจารณาต๋ามเหตุว่ากั๋นอยู่เขตฝั่งนี้ บ่อาจลี้ตางผ่าน ตุ๊กข์มาปานไม้เดือดอยู่ บ่เหือดคืนวัน กูควรพัน อย่าจ๊าไปอยู่ฝั่งนาเร็วไว มันคะนิงในดันสอด กึ๊ดใจ๋ฮอดหลายตาง ก็หันไม้ซางจิ่มไกล แปดเล่มใหญ่ดูงาม ก็ตัดแป๋ง ยังแปจามอยู่ซางขี่ ข้ามน้ำกว้างวังทาน บ่เมินนานสักหยาด ก็ปะใส่หาดเกิด ขวางอยู่ตั๊ดก๋างแม่น้ำ สนุกยิ่งล้ำคืนวัน เปียรผายผันจักว่า คือจักข้ามไปนาบ่ได้ ก็หาดอกไม้ของหอม เอามาจอมเตื่อมกำ จึ่งข้ามน้ำไปได้ดังมักใฝ่ผาถนา บ่เคืองกาต่ำก้อย สุขจื้นจ่อยเป๋นนิรันดร์ ก็มีหั้นแลนา สัตถา อิมังธัมมเตสนัง อาหาริตวา จาตะกัง สมุทาเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าศาสนา จึงไขขีญาเมี้ยนจอด แต่เก๊ารอดเถิงป๋าย หื้อภิกขุหลาย น้อยใหญ่ฮู้แจ้งไขว่ ต๋ามมีพระมุนีต๋นสักสวาท จึงโอกาสจาไข เปียบเตียมไปแจ้งถี่ จึงกล่าวจี๊เตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่าต๊าวราชบุรียสะมีหลายแล คือหากมาได้แก่กองบุญ หรือบาปทารุณถ่อยจ๊า อันคนถ้วนหน้าโลกาสิเนหา มักใฝ่หามาใส่ตั๋วต๋น กั๋นสร้างกุศลจะใจ๋ หรือสร้างบุญไว้จักเจยบาน สร้างบาปหาญหลายหลาก จักลำบากเคืองขี ส่วนว่างูปิ๊ดมีนั้นไส้ จะเปียบได้ถ้วนถี่ คือหากมาได้จตุธาตุสี่ต๋ามมี คือปฐวีแผ่นกว้าง อาโป อัดอัง คณิงใน วาโย ไวแห่งกา เตโจ กว่าเล่าร้อน อันมีในบ่อนกายา อันธาตุนานาตังสี่ หากจุ่มนุมอยู่ตี้ต๋นตั๋ว อย่าเมามัวหลิ่งลู่ จุ่งกึ๊ดอยู่ต๋ามธรรม ว่าธาตุนาน้ำนี้ไส้ มันบ่ใจ้ของเฮา บ่ใจ้ของเขาสักหยาด เฮาบ่อาจกฎหมาย เกิดแก่เจ็บต๋าย พลัดพรากได้ลำบากเคืองขี ตุ๊กข์ปามีนั้นไส้ จักบังคับได้สันใดแลนา ปุริโส อันว่าจายโจ๋รนั้นโสด มันร้ายโหดนำนา อุปมาเตียมแตก บ่ผิดแผกตั๋วต๋น คือตั๋วแห่งคนน้อยใหญ่ ถ้วนหน้าใคว่ยิ่งใจ๋ อันฮูปก๋ายเฮานี้ ดังก่อนกี้มาเกิด เอาก๋ำเนิดเป๋นคน ตุ๊กข์ต่อจ๋นแต่น้อย ตุ๊กข์จ่องหอยมาแฝง เปียธิแห่งมากมา ขอนเป๋นตุ๊กข์ฮ้อนนำหนา ยามชราแก่เฒ่า ตุ๊กข์ฮ้อนเล่าเหลือหลาย ยามจักต๋าย พลัดพรากได้ลำบากเคืองขี บ่ห่อนมีมันเตี้ยง ฮู้ความเงี่ยงเววน หากบ่ใจ้ต๋นตั๋วเฮา อย่าหลงเมาจะใจ๋ จักบังคับไว้กับตั๋วเฮา จักกลัวเฒ่าแก่ เปียธิแผ่มาหา กั๋วมรณานั้นไส้ จักห้ามได้สันใด ปล่อยมันไปต๋ามเหตุ เข้าสู่เขตสถาน แถมประก๋านนึ่งใส่ อันกล่าวไว้จะใค่ คือใจ๋ใจ๋ไว้ปวกน้อย อันต๊าวยอดสร้อยปุรี อาชญามีสั่งใจ๋หื้อตวยไล่จ๋นกล้า กันตันหื้อข้าบัดเดี่ยวหากจะเหลว กล่าวจีมีดังนี้ใค่ปัน คือปัญจขันธ์ตังห้าแห่งคนโลกลา ยิ่งใจ๋ มีรูปก๋ายเป๋นเก๊า เวทนาเล่าเป๋นสอง สัญญาปองติดต่อ สังขารส่อปันหมาย วิญญาณหลายก็เกิดเอาก๋ำเนิดปามา ปัญจขันธานี้เล่าหากเป๋นเก๊า ตุ๊กขีตุ๊กปามี หลายหลากย้อนเกิดจากขันธ์ห้า คนโลกลายิ่งใจ๋ จุ่งคะนิงหมายสันที หื้อแม่นตี้ต๋ามธรรม เว้นตางดำไม่มาด อย่าได้ขาดตางผ่าน แถมประก๋านนึ่งโสด อันว่าต้นไม้นิโครธนั้นไส้ คือหากมาได้ศาสนา แห่งพระสัมมาสัมพุทธเจ้า อันเป๋นปิ่นเกล้าติโลกา นำสัตว์ต๋าหลายหลากได้ป๊นจากตางผ่านสู่เนรปานเวียงแก้ว เป๋นตี้แล้วมโนใน บทถัดไปนั้นไส้ อันว่ากลิ่นหอม ดอกไม้หอมไก๋ จักจะใค่บอกเล่า ดังคนหนุ่มเฒ่ายิ่งใจ๋ มีศีลหมายจ้องหอย คนใหญ่น้อยเล็งหัน เขาปากั๋นน้อมไหว้ บ่ว่าไก๋ไก๋ไหลมา กลิ่นบุปผาหลายแหล่ ก็หอมแต่วันยาม ศีลดวงงามนั้นไส้ หอมอยู่ได้เมินนาน แถมประก๋านนึ่งไส้ อันว่าจายถ้อยไร้ ปะใส่ยังเมืองใหญ่ปุรี มหรสพมีหลายอย่าง ต๋ามอันจางใจ๋หุม อารมณ์สุมจื้นจ้อย เป๋นตี้ใฝ่หอยสนุกใจ๋ อุปไมยกล่าวจี คืออบายมุขสี่ดีหลี คนโลกีมวลหมู่ไหว้หน้าสู่หามันสนุกนั้นค่ำเจ๊า ย้อนกิเลสเข้าบังต๋า ตังตัณหาตั๋วถ้อยเข้าจ้องหอยกุมใจ๋ หื้อหลงไหลลิ่งคอนได้ลุ่มหลอนคืนวัน ควรผายผันเว้นขาด อย่าหื้อมันปาดต่อต่ำ เป๋นตางดำมืดบอด บ่แจ้งรอดหันใส บทถัดไปแถมเล่า อันว่าจายหนุ่มเดานั้นโสด มันมีโต้ษแล่นหนี ปะใส่นาตีแม่น้ำกว้างยิ่งล้ำสุดต๋า อุปมาเปียบไว้ คือหากมาได้ภวะสงสาร ตุ๊กข์มาปานหลายหลาก ได้ลำบากเคืองกา คนวิบากนาใหญ่น้อยก็จื้นจ้อยยินดี คนผญามีฮู้รอด บ่มืดบอดหันใส คนผญาไวสอดฮู้ บ่จอบสู่เจยบานแลนา แถมประก๋านนึ่งใส่ อันว่าโจรถ้อยไร้เครื่องขี มันแล่นหนีไปนา ไปจักว่าแม่น้ำกั๋วแวะแว่ยังจอดหื้อหิ แล้วแวะแว่ยังจอดหื้อหิวหอดหมายหาย จักผันผายข้ามน้ำก็กว้างล้ำสุดต๋า สันใดจานั้นไส้ จักข้ามได้ดีหลี สู่ปุรีเมืองกว้าง สุขอาจอ้างเกษมใจ๋ ก็รีบเร็วไวหาไม้แปดเล่มไขว่นำหน้า เอาเจื้อกมามัดคาดแป๋งแปะดูดี ขี่ข้ามนาตีแม่กว้าง บ่อาจอ้างกัณณา อุปมาเปรียบไว้ อันว่าแปนั้นนาไส้ กดแขวดคืออริยะแปดดีหลีเน่อนา เป๋นญาณะดีวิเศษ ขี่ข้ามเขตสงสารแปดประก๋าน ขอดไว้ปฏิบัติไขว้ต๋ามมี สัมมาทิฏฐิเป๋นเก๊า พิจารณาเล่าปันหมาย ผญาผายฮู้แจ้ง ฮู้ยังแห่งกองธรรม เจื้อยังกรรมใหญ่น้อย จักต่ำก้อยมองขี ย้อนบาปมีตอบสาย ได้ตกฮ้ายหมองผาน ได้เจยบานค่ำเจ๊า ย้อนบุญเก่าสยอง บทถ้วนสองนั้นไส้ คือหากมาได้สัมมาสังกัปโป บ่ปาโลกึ๊ดฮ้าย กึ๊ดตอบสายจองเวร บ่เบียดเบียนจองหอย สัตว์ใหญ่น้อยโลกี กึ๊ดละหนีกล้าพรากหนีออกจากกามกุล มีศีลหนุนจะใจ๋ เปื้อหื้อได้สวัสดี แถมปารมีตั๋วเก่าได้มากเต้าหลายหลาม มรรคองค์ถ้วนสามนั้นไส้ คือหากมาได้สัมมาวาจ๋า บ่มุสาลวงหล่อ บ่สนส่อไปมา ใค่ขีญาถ้อยกำ อย่าหนีกองธรรมถ้วนถี่ มรรคองค์ถ้วนสี่นั้นไส้ คือหากมาได้สัมมาสังกัปปะ สัมมากัมมันโต พระพุทโธเป๋นเจ้าเตสนาเล่าปันหมาย สอนคนยิ่งใจ๋ใหญ่น้อย หื้อใฝ่หอยคะนิงในก๋านงานใดก็แล้ว อย่าคลาดแคล้วตางธรรม ตางอันดำเว้นขาด บ่ประมาทลาสากาย วาจ๋านั้นโสด ใจ๋เหี่ยมโหดสามาน สามประก๋านนี้ไส้ อย่าหื้อได้ผิดศีล เป๋นอาจิณจะใจ๋ เตี้ยงจักได้หน่อเจยบาน สุขสำราญใจ๋จ้า มรรคองค์ถ้วนห้านั้นไส้ มีจื้อไว้ว่าสัมมาอาจีโว สัมพุทโธปิ่นเกล้า สอนคนหนุ่มเฒ่าญิงจาย อันจักขงขวายเลี้ยงต๊อง หื้อแม่นจ้องกองธรรม ตางอันดำหม่นเศร้า บ่เอาเข้าหาตั๋ว ใจ๋ยินกลัวตางบาปแลนา มรรคองค์ถ้วนหกนั้นไส้ คือหากมาได้สัมมาวายาโม เปียรตั้งใจ๋ตั๋วไว้มั่น เปียรละบาปนั้นเดิมตี้ เปียรบ่หื้อบาปมีมาใหม่ เปียรแสวงหาบุญใส่ตั๋วตน ตังกุศลพร้อมไขว่ เปียรฮักษาไว้ยาวนาน เปียรสี่ประก๋านนี้เล่า นักปราชญ์เจ้าไขจา ว่าเป๋นสัมมาวายาโม และนา สัมมาสติ มรรคองค์ถ้วนเจ็ดนั้นไส้ มีสติไว้ฮักษา ยามจักจ๋ากล่าวอู้ ยามจักอยู่จักไป กระตำก๋านได้มากน้อย สติจ่องห้อยกับตั๋ว พิจารณาวนไขว่รอบ หันว่าจอบกองธรรม สตินำไปหน้า จึงจักว่ากระตำก๋าน สติปัฏฐานตังสี่ หื้อถ้วนถี่ขีญา มีกายานุปัสสนาเป๋นเก๊า เวทนาเล่าเป๋นสอง จิตตานุป่องขวาดฮู้ ธรรมาสู่อารมณ์ สติสมผ่องแผ้ว จัดอั้นแล้วสี่ประก๋านแลนา สัมมาสมาธิองค์ถ้วนแปด หากกดแขวดเป๋นตรา ปราชญ์ไขจากล่าวถ้อยสองคน ใหญ่น้อยหลายล้ำ ปฏิบัติต๋ามจะใจ๋ ฮู้แจ้งไขว่อาก๋านตั๋ว กรรมฐานเป๋นเก๊า สมถะวิปัสสนาเล่าถ้วนถี่ ญาณตังสี่ล้ำเลิศหื้อเป๋น ตี้บังเกิดมีมา หนีวางลากิเลสตั๋วเก๊า เหตุมารภัยจ๋ำเริญไป อย่าขาดบ่ประมาทลาสา ภาวนาจะใจ๋เตี้ยงจักได้เจยบาน สุขสำราญจื้นจ้อย ปราชญ์กล่าวถ้อยไขจา ว่าเป๋นสัมมาสมาธิแลนา อันว่ามรรคาตางไต่แปดเส้นใหญ่ไขมา เป๋นมรรคาวิเศษปาป๊นเขตมารภัย เป๋นตางไปเวียงแก้วอันเลิศแล้วเกษมศรี คือตางดีไปฮอดเวียงแก้วยอดมหาเนรปานก็มีโดยประก๋านดังกล่าวจี้ไขมาแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุวิสูตรปัญหาก็บังคมสมเร็จเสด็จ เจ๊านี้ก็ได้นำเอาธรรมเตสนา เรื่องวิสูตรปัญหา เตสน์เตสนาหื้อญาติโยมตังหลายได้สดับตับฟังกั๋น ก็คงบ่ต้องสรุปเนาะ เพราะว่าตุ๊ลุงก็เตสน์ไปเป๋นกำเป๋นกำหื้อฟังจ๋นถ้วนถี่ อันนี้เปิ้นเปรียบเทียบ อุปมาอุปไมย ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลาย อย่างตี้ในธรรมเนี่ย เปิ้นบอกว่ามีป้อพญาเจ้าเมืองเปิ้นเลี้ยงงูไว้สี่ตั๋ว เอาไว้ยีหยัง เอาไว้เปื้อหื้อขบตอดคนโจ๋รคนฮ้ายตี้มาราวี แล้วก็มีอยู่วันนึ่งโจ๋รไปลักหยังเปิ้น สุดท้ายเปิ้นจับยับได้ ป้อพญาเปิ้นก็เอางู เอายับมันแล้วก็เอางูเนี่ยมาฮัด งูก็ฮัด โจ๋รนี่ก็ นี่ได้จ้างเยียะ ก้อยๆ เอามือลูบงู ลูบไปลูบไปลูบบ่อยเข้าเจือเข้า งูก็เกยคลายออก พองูคลายฮัดออกก็หนี จายนี่ก็หนี ป้อพญาก็โขด ใจ๊เขาไปเซาะ พอมันไปตี้ไหน ซึ่งจายคนนี้ก็หนีจ๋นไปเถิงระหว่างแม่น้ำ จะข้ามไปตางปู๊นกา จะอยู่ตางนี้กา ตัดสินใจ๋บ่ถูกเตื้อ ก็เลยพัก จ๋นหมู่เสนามาตย์มาปบมาปะเข้าใส่ จะจับจะยับไปเน่อ ก็จะเป๋นบาปเป๋นกรรม ก็เลยบอกหื้อหนี จายคนนั้นก็หนีต่อไป จ๋นไปปบไปปะต้นไม้ต้นโพธิ์สะไหล ซึ่งอันนี้เป๋นอุปมาอุปไมย ตี้เปิ้นเอามาเปรียบเทียบ อันว่างูปิ๊ษสี่ตั๋ว ตี้เปิ้นเอาเลี้ยงไว้ ตึงวันตึงวันตี้ป้อพญาได้เอาเลี้ยง ก็กระเดี่ยววันพูกตุ๊ลุงจะเอาสรุปหื้อฟังแหมกำว่ามันเป๋นจาใด แต่ละตั๋วแต่ละอย่าง อัตต๋าต๋นตั๋วเฮาเนี่ย มันอยู่สิ่งเหล่านี้ อยู่ในต๋นในตั๋วเฮาเนี่ย แล้วเฮาจะเยียะจาใดหื้อมันป๊นจากสิ่งเหล่านี้ได้เนาะ วันพูกก็จะเอามาเล่ามาสรุปหื้อฟังแหมกำ เพราะว่าเวลามันจะหมดละ เวลาเหลือน้อยเดียว เดี๋ยวก็จะบ่ได้อู้ได้จ๋ากั๋น ยกยอดไปวันพูกจะสรุปหื้อฟังแหมกำ วันนี้ญาติโยมตังหลาย ใผไปตางใดพ่องเอ่ย มีก๋านมีงานหยังตางใดพ่อง วันนี้ตุ๊ลุงก็ขออนุโมทนาประชาสัมพันธ์ ขอบคุณขอบใจ๋เน่อ ญาติโยมสาธุชนตี้ ต๋ามตี้ตุ๊ลุงได้อนุโมทนาประกาศเจิญจวนว่าตางวัดจะได้ปิดทองคำเปลว หรือว่าปิดทององค์สารูปพระพุทธเจ้าพระประธานในวิหารหลวง มีตึงหมดตึงมวลกั๋น 10 กว่าองค์ ตึงองค์ใหญ่องค์น้อยองค์ใหม่ เก่าองค์ใหม่ ก็จะใจ๊งบประมาณอยู่ประมาณ 450,000 กว่าบาท ซึ่งก็อันมีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัดพิชา สุสิงห์คำ ลูกของป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุใจแก้ว ได้เป๋น เปิ้นฮ้องว่า ผู้มีบุญได้ร่วมเป๋นเจ้าภาพเก๊า เป๋นปฐมฤกษ์หื้อกับญาติโยมศรัทธาเฮาฮับเป๋นเจ้าภาพพระเจ้าองค์หลวงองค์ใหญ่ไปสามองค์ แต่ว่านี่ก็กึ๊ดใจ๋ได้ เปิ้นก็เลยโทรมาบอก เออ กั๋วตุ๊ลุงจะมาเจ็บหัว มันจะเมิน จ้วยแหมสององค์ คืออัครสาวกเบื้องซ้ายเบื้องขวา แถม 35,000 เบ็ดเสร็จแล้วของปี้อ้ายธนวัฒน์ ปี้ทัดพิชา สุสิงห์คำ ก็ประมาณ 260,000 กว่าบาท ตี้เหลือก็ญาติโยมศรัทธาฮับ อันมีป้ออาจ๋ารย์บุญมา แม่ตูนแก้วก็ฮับไปองค์ 70,000 ตุ๊เจ้าฮับไปองค์ 50,000 เหลืออยู่ประมาณสองสามองค์ จะใจ๊งบประมาณแหมก็ประมาณ 100,000 บาทเนี่ย อันเนี้ยเอาไว้หื้อเป๋นผู้มีบุญจะได้ร่วมกั๋น ก็ได้เจิญจวนศรัทธาเฮาเป๋นเจ้าภาพแผ่นทอง เปื้อตี้จะปิดทองสารูปพุทธเจ้า หื้อเฮาได้มีส่วนร่วมเน่อ ซึ่งก็ได้รับเมตต๋าจากญาติโยมศรัทธาร่วมโมทนาบุญมา ก็ขอขอบคุณโยมแม่จันทร์คำมูลเน่อ ปากคลองสารภี 30 แผ่น แม่ขวัญเมืองแห่ล้อม 20 แผ่น แม่อุ๊ยหม่อนจันทร์คำแสงบุญ 20 แผ่น แล้วก็ร่วมกฐินแถม 300 โยมแม่จินดา เหมยกาบ บ้านท่าหมื่นเข้า บ้านท่าหมื่นเข้า บ่ใจ้ท่า ท่าหมื่นเข้า ร่วมโมทนาบุญ 20 แผ่น แล้วก็กฐินแถม 100 โยมแม่อำพร ตันคำปวน ร่วมโมทนา 20 แผ่น อันนี้ต่อจากวันก่อน แล้วก็ในส่วนของศรัทธาวัดวังสิงห์คำ วันนี้ก็มีโยมปี้มาลีสิงห์โต 109 แผ่น โยมปี้วันดีแดงตา 30 แผ่น โยมออ โยมซื่อบุญทอง พร้อมครอบครัว ร่วมทำบุญ 10 แผ่น แม่คำมูล ปั่นคำแดง 20 แผ่น แล้วก็มี เดี๋ยวก่อนเน่อ มีของใผแหม โยมแม่กรองคำ ใจกุณา 20 แผ่น โยมแม่พันธุ์สิริ วิจารณ์เจริญ 10 แผ่น แม่มาแดงตา 30 แผ่น โยมปี้บัวคำ สุวรรณ 30 แผ่น โยมแม่จันตา อันนี้กี่แผ่น หัวบัญชีอยู่ในห้อง ลืมไปละ เดี๋ยวก็บอกต่อเนาะ ก็ขออนุโมทนาบุญขอบคุณตวย ก็ฮับไปเรื่อยๆ จ๋นกว่ากองบุญนี้จะเสร็จสิ้น ปิดเรียบร้อยก็จะปิดกองบุญ ต๋อนนี้ยังเปิดฮับบุญอยู่เนาะ แล้วก็กฐินของวัดวังสิงห์คำก็จะตอดถวายต๋ามก๋ำหนดตี้ได้ตั้งไว้วันอาทิตย์ตี้ 25 ตุลาคม ใผจะร่วมบุญก็เจิญได้เนาะ อ่ะ เข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมประมาณ 4-5 นาที ใผฟังอยู่ตี้ไหนตางใด ยามเจ๊าวันนี้จะอู้จะเอ่ยจะจ๋า เจิญเนาะ 081 783 6540 ใผจะอู้จะเอ่ยจะจ๋า ร่วมสนทนายามเจ๊า ตะวานี้เป๋นแห้ง วันนี้เป๋นสด ใผฟังอยู่ โทรเข้ามาหื้อก๋ำลังใจ๋ ขอบคุณทุกท่านตวยเนาะ ตี้มีคุณูปการกับตางวัด ได้ร่วมโมทนาบุญมา บอกบุญอันใดญาติโยมก็จ้วยกั๋น ขอขอบคุณตวย ก่อนๆ ตี้ร่วมมาก็มีโยมแม่ยอดเรือนช่างขาย โยมธีรวุฒิ มากเมือง แม่ศรีนวล ลันจวน แม่ปราณี พยัคฆไคหพล แม่จันดี วิสุทธินันท์ แม่อำภา เสวยราช แม่จินดา คำจินะ แม่บุญพิน อ่ำคด แล้วก็แม่แสงจันทร์ ชัยทิพย์ ตุ๊ปี้ณัฐวุฒิ สิริวัฒโน วัดหนองก๋าย ป้ออรุณ แม่สุวรส ใจโต ปี้ไอ้บุญมี ปี้วัลลภา นรตะ แม่สุพัฒน์ เยี่ยมเจริญ แม่ไพฑูรย์ ศรีมินิพันธ์ แม่ครูเหรียญทอง แม่จำนง เขื่อนคุ้ม อันนี้ได้ร่วมมาก่อนๆ ก็คน 20 แผ่น 30 แผ่น 50 แผ่นเนาะ ใผจะฮ่วมโมทนาบุญก็ฮ่วมเข้ามาได้ อ้าว เจริญปอน โยมแม่จันดี นมัสการ หนาวหรือยัง ฮะ หนาวหรือยัง ไม่หนาว อยู่นี่แม่ฮ้อน หมวยเลิงละปู๊นน่ะ บ่ฮู้ บ่ได้โล บ่ฮู้นะ บ่ได้ออกไปผ่อตางนอก ตางเฮมีพ่อง เออ มันเปลี่ยนแปลงอากาศอะ เป๋นฮ้อนๆ หนาว ๆ กะ โอ้ เบิดฮ้อน เบิดหนาว เบิดฮ้อน เบิดหนาว เจ้า เริ่มเสียงเริ่มโอ้โอ้อาอา นั่นแหละกะ ต้องระมัดระวัง อากาศเปลี่ยน ดีๆ ไปหื้อได้ไข้ได้เมื่อย เออ ห้ามเมื่อย ห้ามไข้ ห้ามไห้ ห้ามฮ้อง เออ ห้ามไห้ ห้ามฮ้อง เจ้า เออ ยังโทรมาเป๋นก๋ำลังใจ๋ สาธุ อนุโมทนาเนาะแม่เนาะ เจ้า ถ้าดีจะลงไปเด้อ ครับ ก็มาอากาศดันไป ก็ฝากหนานไป เออ สาธุ เจริญปอนเนาะ บุญฮักษา นมัสการ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เปิ้นว่าตังเจดีย์เหมยลงพ่องละ เนี่ย สภาพอากาศญาติโยมตังหลาย ต้องระมัดระวังดูแลพ่องเนาะ แล้วก็อันตี้สำคัญบ่าเดี่ยวนี้ อย่ากาดตกเนาะ จากตี้ละเลยกั๋น บ่สวมบ่ใส่หน้ากาก บ่ล้างมือเนาะ ปิ๊กมาแหมแล้ว อี่ป้ออี่แม่เฮาจะไปประมาทเนาะ ตุ๊ลุงก็ได้เริ่มใส่แหมละ หายไปหว่าง บ่าเดี่ยวนี้ต๋ามตะวากะ ทราบข่าว อะหยังก็ ป้อจายเป๋นดีเจ ทั้งๆ ตี้บ่เกยไปต่างประเทศ บ่ไปตี้ไหน ต๋อนนี้โดนติดแหมะ นะ ติดแล้วก็ยังว่านะ ในละแวดตี้ใผไปตี้ไหน ไปเยียะก๋าน เป๋นดีเจ 3 คืน 2 คืน 3 วัน ว่า 3 วัน 2 คืนน่ะ สุดท้ายมาก็จะเริ่มแพร่ระบาดแหมะเนาะ เออ ก็จะไปกาดตกเนาะ อ้าว เจริญปอน เจ้า พรุ่งนี้ท่านอยู่กับเจ้า เออ ยังบ่ได้ดูตารางเตื้อเนาะ เจ้า จะบ่ได้ผ่อตารางตางนอก บ่มี ตะวาก็ลืม วัดแม่แกดเปิ้นมีงาน บ่ได้ไปสักกำ ลืม มาผ่อ เออ หันในเฟซเปิ้นแล้วไปละ งานนักนะเจ้า เออ ตะวาก็ ตังวัดเป๋นงานนัก แม่ยายจ๋า แต่ว่าจะเข้าไป เออ เบิดก็โทรเด้อ เบิดก็โทรมาก็ได้ ถ้าดูตารางก็เด้อ บ่ใจ้เจ้า บ่ใจ้วันนี้ ก็แนววันพูกนะ วันพูก เบิดก็ดูตารางกำ เบิดก็โทรเช็ค เจ้า กำเน้อ เจ้า เออ เจริญปอนเน้อ ถวายก๋ำลังใจ๋เจ้า สาธุเจ้า สาธุ ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล ตุ๊ลุงว่าเล่นเปิ้น สิงห์เหนือเสือใต้ ชายกลาง สิงห์เหนือเสือใต้ เสือใต้แม่ปราณี สิงห์เหนือก็แม่จันดี ชายกลางก็ปี้อ้ายธนวัฒน์นี่เนาะ อันนี้เป๋นผู้มีบุญ ก็แซวกั๋นเล่นๆ บ่ได้เนาะ ตั้งฉายากั๋นไปเล่นๆ ม่วนๆ บ่หื้อมันเหงา มันเหงา เอาเวลาก็ไปเรื่อยๆ เหลือ 3 นาทีสุดท้าย ใผจะอู้จะเอ่ยกับตุ๊ลุงเนาะ เมื่อเจ๊านี่บ่ได้สักแผ่นตะก้อยทอง ได้ก็ดี บ่ได้ก็บ่เป๋นหยัง เออ อู้กั๋นไปเล่นกั๋นไป อ้าว เจริญปอน นมัสการเจ้า เออ อัน ตุ๊ลุง เออ ว่าได้ อัน ทองแผ่นเต้าใดเจ้า แผ่นละ 10 บาท ไม่แพง เอา 30 แผ่นเจ้า เดี๋ยวก่อนเน้อ ของแม่หยังก่อ สุภลักษณ์ เจ้า แม่สุภลักษณ์ ปินตาเสน เจ้า เต้าใดก่อ 30 แผ่นเจ้า 30 แผ่น 30,000 บาท เออ อนุโมทนาบุญกับแม่เน้อ บุญฮักษาเหมือนกั๋น เจ้า ผิวพรรณวรรณะสดใส มีออร่า เฮ้ย เหมือนดังปิดทองพระเจ้าเน้อ เจ้า สาธุ เออ ขอบคุณกับโยมแม่สุภลักษณ์ ปินตาเสน ได้ร่วมเป๋นเจ้าภาพแผ่นทองวันนี้ นึกว่าบ่ได้สักแผ่น เออ ได้ 30 แผ่นอยู่ ก็อนุโมทนาบุญร่วมกั๋นเน้อ บ่แปงบ่นักบ่น้อย 10 บาทก็เป๋นเจ้าภาพได้หนึ่งแผ่นละ เออ เฮามีน้อยก็ตานน้อย มีนักก็ตานนัก อย่างตุ๊ลุงบอกหั้นน่ะ มีก็ยกมือ 10 นิ้ว เป๋นพละบุญกุศลกั๋น เป๋นโอกาสนาบุญอันดี หนก่อนเฮาหล่อพระเจ้าทองคำ โอ้ มันเป๋นวังสิงห์คำ มันหื้อได้ตานก้าคำนะฮะ ตานไปเต๊อะ ฮ่วมกั๋นไป บุญกุศลจะได้ปกปักฮักษา จะได้มีเงินมีคำใจ๊จ่าย บ่ขาดตี๋นบ่ขาดมือ ตี้สำคัญสุขภาพจะได้สมบูรณ์แข็งแรง ผิวพรรณวรรณะเปล่งใสวัยยะเหมือนดั่งทอง ร่วมกั๋นไปเน้อ เหลือเวลาแถมประมาณนาทีป๋าย บัดนี้เวลา 6 โมงกับแหม 58 นาทีจะหมดลง ใผจะอู้จะเอ่ยตวย วันนี้ยังมีสองสามสาย นับวันก็หายไป ตุ๊ลุงจ๋ำเป๋นต้องมา เพราะบ่มีหยังทดแทนบุญคุณอันยิ่งใหญ่ของญาติโยมศรัทธา นอกจากเสียงธรรม บ่เจ็บบ่เป๋น บ่ป่วยบ่เมื่อย บ่ไข้ บ่ติดศาสนกิจใดๆ ก็บ่ละ แต่ยกเว้นถ้ามันเพลีย มันมีหยังก็เอาแห้งมาแตนพ่อง ขอแหมสักสองสายโล จะหมดเวลาละ อ่ะ เออ มาอยู่ นึกว่าบ่มีใผละอี้นะ เจริญปอนแม่ครู เออ สาธุเน้อ เออ จะไปฟังเดี๋ยวจะเต้า แม่ครูเหรียญทองใส่บาตร อ้าว เจริญปอน เจ้า นมัสการเจ้า อ้าว สายสุดท้ายว่าจะใด เออ อัน เจ้าเอาทอง 30 แผ่นนะเจ้า แม่ณภัทรเนาะ เจ้า อะหยังก็นามสกุลหยังก็ ประภาวริศเจ้า แม่ณภัทร ประภาวริศ เจ้า 30 เนาะ เจ้า 30 เจ้า สาธุ อนุโมทนาบุญนะแม่เน้อ เจ้า เจ้า เดี๋ยวถ้าโอนไปแล้วจะบอกหื้อตุ๊ลุงนะเจ้า เออ เออ ได้ ได้ อนุโมทนาขอบคุณเน้อ เจ้า เจ้า สาธุ โยมแม่ณภัทร ประภาวริศ สะลวง แม่ริม ร่วมเป๋นเจ้าภาพ 30 แผ่น โอ้ เวลาจะหมดแล้ว มาตื้อ มันชอบมาตื้อกั๋น สุดท้ายเวลาจะหมดแล้ว อ้าว โอ้ นิ้วเดียวเปาะบ่ได้ เอา เข้าใจ๋ เวลาหมดแล้ว นมัสการเจ้า เออ เออ ว่าใด เออ นายประพันธ์ เออ เดี๋ยว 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 เดี๋ยวหลังไมค์เน้อ 100 บาทเจ้า หลังไมค์ก่อ ของประพันธ์ เยี่ยมเจริญเจ้า เออ เออ เดี๋ยวต่อหลังไมค์เน้อ เวลาหมดละ เออ นั่นนะ มันชอบมาตื้อกั๋น ก็เวลาจะหมด เดี๋ยวหลังไมค์เน้อ เอาละ เวลาหมด เดี๋ยวไปเบียดเวลาเปิ้น ขอความสุขสวัสดีจุงบังเกิดมีกับทุกท่าน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกคนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุข